হমা জানিলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ, নুংশিপি ইমার ফিরালেত্ত নুয়া লাইভ আহানাত আহেসু। আজিকার এরে লাইভ এহানাত আবকচা বানা নুংশিল মোর হাবি বেয়াপা বেইবুনি, মোর হাবি মারুপ মাসাঙরে সম্ভাষা জানাউরি। আহিয়া য়ৌদিক, য়ারিদিক, আমার ইমার ঠারে, বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারে নুংশি নুংশি করে আমি এপেই য়ারি দেনাকা বুলিয়া মিনিক দিন মাদানে আহুরি। আজিও আহেসু, মাদানকার এহান মোর লাইভহান আক্রমে আহুরি, আগে দেখরুম আহেসিলু, এবাকা এ সময়হানাত মি আক্রম আহুরি, ঘন্টাহান সময় মোর বানার ইমা বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারে পরং পরং করে গুজুরানির মনহানলো মিনিক দিন আহুরি। মোর হাবি বেয়াপা বেইবুনি পৃথিবীর যে কোনো প্রান্তেও থাই আহিয়া য়ৌওদেই, অনলাইনে আসু তাহিয়া থক থক য়ৌওদেই, আমি য়ারি দিক, নাপাল করিক, আমার ঠারহানলো আমি হারৌ হারৌ অইয়া থাইক। আমি যত নিজর ঠারে হারৌ হারৌ অইয়া য়ারি দিতাঙাই, করতাঙাই, আমার কথা মাততাঙাই, তত আমার বিষ্ণুপ্রিয়া মণিপুরী ইমাগো হারৌ অইয়া, জিংতা অইয়া, নাপাল করিয়া আমারেলো থাইতৈতা। তেই, তেইর জিয়া জিপুতরেলো নাপাল করিয়া থাক, এরে উদ্দেশ্যহান মুঙহানাত থইয়া, মিনিক দিন নুংশিপি ইমার ফিরালে য়ারি দেনার আহুরি। আজিও আহেসু, আহিয়া য়ৌদিক আমার ইমার ঠারে য়ারি দেনারকা। মি আহিয়াই আমার ঠারে যেবাকা গুজুরুরি, মানু আয়া যেবাকা আয়া চেইতারাহা, আয়া চেয়া তানু কিতা খালকরতারা মাতে নুয়ারতু, কিয়া বুললে আমার বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠার এহান মানুয়ে নিয়াম নাহুনেসি ঠারহান। ইয়াম্পা মানুয়ে নাহুনেসি ঠারহান। বহুত মানুয়ে তে সাথে মাততারা যে এহান কিহান বুলিয়া। ওহানেতে এহান আমার কর্তব্যহান, এরে বিষ্ণুপ্রিয়া মণিপুরী ইমার জিয়া জিপুতর কর্তব্যহান নিজর ঠার এহানরে সালকরানি, সিলকরানি। মি প্রচার আর প্রসার ওহানরে সালকরানি, সিলকরানি বুলিয়া মাতুরি। সালকরানি, সিলকরানি। এহান আমি যেবাকা করতাঙাই, ওপেত আমার ঠার এহানরে, আমার মানুরে, মানুয়ে চিনতাইতা। আগে যেতা বারে থাইলাগা হাবি নাগই, আমার ঠার এহান টটরানি, আমার ঠার এহান মাতানি, খানি মানুর মুঙে খানি চিন্তাহান করলা, লাসাহান পেইলা, কিয়া বুললে আমার ঠার এহান মানু হারৌ না পেইতাই, কিতা বুলতাইতা আমি আমার ঠার এহানলো গুজুরলে। এসাদে চিন্তাহান আগে আসিল, কিন্তু এবাকা এহান লাই লাই কময়া আহের, কিয়া বুললে এবাকা এরে মন এহান, এরে চেতন এহান মানুরতা ভিতরে হমাসে যে নিজর ঠার, নিজর খানাপিনা, নিজর ফুতিফালি, নিজর সংস্কৃতি এহানলো জিংতা অইয়া থানা লাগতইতা। কিয়া বুললে হাব্বি মানু নিজরতালো গই গইয়া জিংতা অইয়া থানা মনেইতারা। ওহানাত আমি যদি আমারহান পাহুরিয়ার, উতাইলেতে আমারে মানুয়ে কিতা বুলতাইতা? হাঙ্কা আমার ঠারহান গুজুরলে হুনলে মানুয়ে কিতা বুলতাইতা বুললাওহান এবাকা একদম উল্টাহান অসে। আমি যদি আমার জাতর কথা, আমার য়ারি, আমার জাতহানর কুনহান, কিহান, কিসাদে অইয়া অসেহান, এতা কিতা যদি আমি হার না পেয়ার, উতাইলে আমারে মানুয়ে কিতা বুলতাইতা? এসাদে আহান চিন্তা কিন্তু এবাকা আহেসে। এহান আমার কাছে আস্তা বিষ্ণুপ্রিয়া মণিপুরী সমাজ, আস্তা বিষ্ণুপ্রিয়া মণিপুরী জাতি এহানর কাছে এহান হবা লক্ষণহান। হাবিত্ত ডাঙর কথাহান আমার শৌশুমারা যেতা উঠে আইতারা শৌশুমারা যেতা আসি, যেতারে আমি যুবক সম্প্রদায় যেহান মাতিয়ার। তানু কিন্তু নিয়ামপা শৌশুমারাই এরে কথাহানলো তানু জবরিয়া সচেতন অসিগো। চেতন অসে তানুর ভিতরে যে না, আমি অন্য মানুর সাদে আমিও আমার জাতহানলো হারৌ অইয়া থাইক। যেতা অক, মি নিক্কা দিন এপিত এরে কথাতা মাতানির কাই নিংসিং আহান হাব্বিরে করে দেনা, হুদ্দাহান নাগই, নিংসিং করে দেনার লগে মিও এপে মাঝে আহিয়া ঘন্টাহান সময় ইউটিউবে করে আহিয়া মোর ঠারহান খানি হুনুয়াউরি। আর মি এপে মাঝে আহিয়া ঠারহান হুনুয়ানির লগে হাবিরে ঙকরানির এলাহানও দৌরি। আজি ঔ এলাহানলো মি আজি বারো ঙকরিং, কিয়া বুললে কালিও মি এরে এলাহান দেনার সময় নাপাসু, কিয়া বুললে মি আহিয়া কথা গুজুরতেই মানু আহিয়া মোর লগে কথা গুজুরানি অকরলা হানতে মি নুয়ারেসিলু। আজি এলাহানলো ঙকরিং। আহো আহো পুলই খাবি, য়ারি হুনিক, য়ারি দিক, আহো আহো পুলই খাবি। য়ারি হুনিয়া, য়ারি দিয়া, ইমার ঠারহান পালকরিক আহো। য়ারি হুনিয়া, য়ারি দিয়া, ইমার ঠারহান পালকরিক আহো, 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 পুলই খাবি। বিবুলা অয়া থাইরাং কিয়া নিজর কথা পাহুরে ঠারহান নেইলে অইতই কিহান, খালকরিয়া চেইক হাবিহানে। ঠারহান নেইলে অইতই কিহান, খালকরিয়া চেইক হাবিহানে। আহো আহো পুলই খাবি, য়ারি হুনিক, য়ারি দিক, য়ারি হুনিয়া, য়ারি দিয়া, ইমার ঠারহান পালকরিক আহো, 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 পুলই খাবি। ধন্যবাদ জানিলু হাবিরে, আহিয়া ইয়ো দিক, আমার ইমার ঠারে য়ারি দিক, য়ারি হুনিক। এহান মাতিয়া মি হাবিরে ঙকরুরি, ধন্যবাদ জানিলু। Thank you everyone for joining me. Thank you. How are you all? Please join and comment here. I'm in live today. I'm Tapati Singha from Nungshipi Imar Pheral. Again, I have come up with a new live today. So I welcome all of you to my live. Join and comment here. Then only I can recognize you. আপনারা সবাইকে আমি স্বাগতম জানাচ্ছি আমার এই লাইভে। আসুন, যুক্ত হয়ে যান, কথা বলুন, কমেন্ট করুন। আপনারা সবাই কেমন আছেন তাই বলুন। ধন্যবাদ জানাচ্ছি আসার জন্য। হ্যালো। ইউটিউবে মোর ইমার ঠারহান পরং পরং খুজুরানি। এহান মোর পল্লাকার লক্ষ্যহান। Thank you for joining me, BTS Army. Welcome to my live. What's your name? BTS Army, what's your name? From where you are watching? কোত্থেকে দেখছেন? In which language I'll talk to you? Please mention here. Okay. Hello. Me যেবাকা এপেইর মাঝে আহুরি নিক্কাদিন, আহিয়া আমার ইমার ঠারহানলো কথা গুজুরুরি। এহানর, যেবাকা এহানলো কথা গুজুরিয়া থাউরি এপেইত মানু আহিতারা, এবাকাও আহেসি মানু। আহিয়া লাইকও করেসি, কিন্তু তানু খাংলাগিয়া মোরে আকখুরুম চেইতারা, এগো কুংগো, কিতা গুজুরুরিগো বুলিয়া। কারণ এহান হাবিও হারপাসো যে ইউটিউবে নিয়াম গুজুরতারাতা, নিয়াম আমি হুনিয়ার বাংলাহান, ইংরেজিহান, হিন্দিহান। এরে তিনোহানি ঠার আমি নিয়াম হুনিয়ার, আসামিজও হুনিয়ার, আমার ঠারহান আমি কম হুনিয়ার। আর লাইভে আমার ঠারহান মি আকদিনও কারান্ত না হুনেসু। আমার ঠারহানলো লাইভ করেকুরা ইউটিউবে মি আকদিনও না দেহেসু, না হুনেসু। হয়তো করতে পারে, মি হার না পাসু নাকি কে জানে। কিন্তু মি আকদিনও না দেহেসু। মি লাইভে আহুরিতা হুদ্দা আমার ঠারহান গুজুরানিরকা। ইউটিউব করানিও করে 4 বছর আগে, 4 বছর অইতইগো। Kalpana, where are you from? Kalpana is asking me. I am from India, Assam. Where are you from, Kalpana? Bangladesh. Okay. Okay, welcome. Welcome to my live. হ্যাঁ, অনেকেই আসেন। Uma Das said hi. Hi. How are you? How are you all? Thank you for joining me. আপনাদের যদি ভালো লাগে আমার এই চ্যানেলটা, আপনারা আমার চ্যানেল চেক করতে পারেন, ভিজিট করতে পারেন। যদি ভালো লাগে, লাইক করুন, সাবস্ক্রাইব করুন, পাশে থাকবেন। আর আপনাদের যদি চ্যানেল থাকে, তাহলে কমেন্ট করে যাবেন, আমি ভিজিট করব আপনাদের চ্যানেলগুলো। উমা দাস, ধন্যবাদ যুক্ত হওয়ার জন্য। কল্পনাকেও ধন্যবাদ জানাচ্ছি। BTS army said hi বলে চলে গেল, এখনো কিছু বলেনি। তো আমি বুঝতে পারছি না whether he is or not। ও আছে কি না তাও জানি না, কারণ কমেন্ট না করলে বোঝা যায় না কেউ কারা এসছে, বোঝা যায় না। তো আপনাদের সবাইকে আমি ধন্যবাদ জানাচ্ছি, উমা, কল্পনা আর BTS army. BTS আর্মির নামটা আমি জিজ্ঞেস করেছিলাম, কিন্তু কিছু বলল না। It's okay, no problem. বলার ইচ্ছা না থাকলে কিছু না, এটা যার যার কথা। তো বিটিএস আর্মি দেখে আমার ভালো লেগেছিল, কারণ এটা একটা জনপ্রিয় নাম, বিটিএস আর্মি। এটা সবাই জানে বিটিএস আর্মির কথা। জনপ্রিয়তার একেবারে তুঙ্গে আছে বিটিএস আর্মি। তো ভালো লাগলো দেখে আমার। যাই হোক, thank you everyone for joining me. Thank you, like করে দেওয়ার জন্য ধন্যবাদ জানাচ্ছি। কারা কারা আছেন, ধন্যবাদ, অনেক লাভ লাভ দিচ্ছে। আমাদের এখানে ঠান্ডা আজ, হঠাৎ করে ঠান্ডা। একদিন খুব ওয়েদার খারাপ করছে, এখানে একদম বৃষ্টি বৃষ্টি ভাব। আজকে সকালে একটু বৃষ্টিও হলো, তো বেশ ঠান্ডা। তো উপায় নেই, চট করে ঠান্ডা পড়ে গেল। আবার কাল পরশু অত ঠান্ডা ছিল না, তা আজকে আবার চট করে ঠান্ডা পড়ে গেল। রাত্রিবেলা থেকে একটু একটু সামান্য বৃষ্টি। তো ভালোই হয়েছে, বৃষ্টি কম এবার আমাদের এখানে, তো বৃষ্টি দেখে খারাপ লাগেনি। কিন্তু ওয়েদারটা খুব একটা সুবিধের না। এটা ভূমিকম্প হওয়ার সম্ভাবনা বেশি, কারণ অনেক জায়গায় হয়েছে, কাল কলকাতায় হয়েছে, বাংলাদেশেও হয়েছে শুনলাম। তো একটু একটু ভয়ও করে এরকম একটা ওয়েদার হলে। ধন্যবাদ জানাই। আমি আজকে নিউজটা শুনিনি, বাংলাদেশে হয়েছে শুনেছি খালি, কলকাতায় হয়েছে শুনেছি। তো ভয় করে এরকম ওয়েদার যখন হয়। তো যাই হোক, ধন্যবাদ। আমাদের তো কাজ করতে হবে, নিজেদের কাজ। তো আমি এই সময়ে আসি, এখানে বসি, কিছু কথা বলি সবার সঙ্গে। আমার ইউটিউবের যে পরিবার একটা আছে, সবার সঙ্গে কথা বলি। তো এখানে যখন আসি, তো নতুন নতুন আমার পরিবারে নতুন নতুন আমার বন্ধুরা যুক্ত হয়ে যান। তো ভালো লাগে। আমি 1 ঘন্টা সময় বসি এই সময়টায়, বিকেলের দিকে একবারেই বসি। তো যাই হোক, আজকে সবাইকে নতুন লাগছে আমার, উমা দাসকেও নতুন লাগছে, কল্পনাকেও, বিটিএস আর্মিকেও নতুন লাগছে। তো ধন্যবাদ, বিশেষ ধন্যবাদ। নতুনরা আসলে তবে আরও ভালো লাগে। তো পুরনোরা আসলেও ভালো লাগে, নতুনরা আসলে আরও বেশি ভালো লাগে, কারণ পরিচয় হয়, আরও নতুন সম্পর্ক হবে, যার জন্য আমার খুব ভালো লাগে। আপনারা এসছেন, আমি খুব খুশি। তাই বলুন আপনাদের কথা। কল্পনা, উমা দাস, বলুন। হ্যালো। আমার মানু এবাকাও আগম নাহেসি, যেতা হোক, বেরু মানু আহেসি, আইয়া মোর লগে কথা গুজুরে গেলাগা। আমার মানু আহিলে মি আরাকউ হারৌ অউরি। কুঙ্গ কুঙ্গ যদি আসো অনলাইন অইয়া, তাহলে আহিয়া মোরে আইয়া কমেন্ট করে দেই, তাহলে মি চিনতৌ কুঙ্গ আহাসো, কুঙ্গ না। নিকাদিন তাই তার আগো, কালিদে বেবি আহাসিলি, তার পিছে প্রবীণ কুমার আহাসিল। তো আরাকউ কুঙ্গ কুঙ্গ আহিতারা, তপতি আহিরি রাজস্থানত্ত, আজি পাক্কা নং মহিমা আহিরি কলিকাতাত্ত, গুয়াহাটিত্ত বরুণ আহের। তো এসাদে করিয়া মোর পরিবারে বাক্কা আহিতারা, মি যেবাকা এসাদে বহুরি, তো মি জবর হারৌ অউরি। তো আজি মোর আজিকার লাইভ এহানাত আমার মানু এবাকাও আগো নাহেসি, বরুণও নাহেসি, বরুণ আহিলে কিন্তু মি আমার ঠারহান গুজুরে পারুরি। তা আহিয়াই, পইলা আহিয়াই, হমা জানাইলু ইমা, মিও আহিলুগো, বুলে মাততই। হবা লাগের। তো যারা এসছেন, কথা বললে ভালো লাগবে, কমেন্ট করলে ভালো লাগবে। Thank you for joining me. খানি এপে মাঝে হাবি ঠারও গুজুরতারা, আমার ঠার না গুজুরতারা দে, মি নিক্কা গুজুরানি কাউরিতা। তো গুজুরানিহান অর। খানি পাইলেও গুজুরানি অর। ওহান ডাঙর কথা। কারণ ইউটিউবে রেগুলারিটি ওহান খুব বিচারতারা। আমি যদি রেগুলারলি নিক্কা দিন লইহান করিয়া যদি আমি কাম করিয়ার তাহলে ইউটিউবে আমারে পাং করের। তো নাইলে আজি আহিলু, কালি নাহিলু, উসাদে অইলে নাওর, যোগাযোগহান নাওর, তানু কামহান একদম তেতনায়া তানু হবা পেইতারা। তো মি বাক্কা কতদিন অইল, মাহানর গজে অইল বারো তেতনায়া কামহান করুরিতা। হাদিগত ডিসেম্বরে খানি মি কাম না করেছিলু। ওহানেতে মোর মানে ইউটিউবর লগে সম্পর্কহানও হবা নাছিল। তানু মোর রিচহান একদম কমা দেছিলা। তো বারো ওহান দেখিয়া তো মনহান নুঙেই না লাগিল। তো বারো আয়া এহান কামহান করানিয়ে বারো খানি রিচহান খানি আহান হবা আছে। তো ওহানে মি নিক্কা দিন সময় এহান করিয়া আক্রম বহুরি। তো কুঙ্গ কুঙ্গ আসো আহিয়া তান, তুমি আয়া মোরে পাং কররাই, তুমি আয়া মোর লগে কথা গুজুররাই, ওহানে এহান মোর কামহানও হবায়া অর। নাইলেতে কিসাদে অইতইতা, তুমি নাইলেতে কুরাং অইতইতা। তো যেতা হোক, আজিও মানু কতগো আহাসি, মি তানুরে উপচা ধন্যবাদ জানিলু। তানু মোর ঠারহান হাওনা পেইতাই। তো যেতা হোক, তানু মোরে আংকরলাতে কুরাংতো, তুমি মাতলু, মিও আংকরলু তানুরে কুরাংতো, তো তানু মাতলা। তো যেতা হোক, এসাদে করিয়া তানুর লগে বারো নুয়া পরিচয় আহান, নুয়া সম্পর্কহান অইল, ওহান হবা লাগের। তো আরতা কুঙ্গ কুঙ্গ আসো, আমার মানু আহিলে মি জবর হারৌ অইতৌ। ওদিন প্রহ্লাদ সিনহা বুলি আগরতলাত্ত, মি তারে পইলা পাসুগো। তা আহিয়া ইয়াম্পা সময় য়ারিকিতা দিয়া গেলগা, জবর হবা লাগিল তারে পেয়া। তো হবা লাগিল। কালি অন্য মানু আহাসিলা। কালি আমার মানু বেবি সিনহা আহাসিলি, প্রবীণ আহাসিল, তো তানু আমার মানু দুগো আহাসিলা। তানু আইয়া কথা গুজুরিয়া থাইতে অন্য মানু আহিলা, আইয়া কথা গুজুরানি অকরানি এতে তানু বারো বেলিয়া গেলাগাসা, নিয়াম সময় নৌ থাইলা আরতা। তানু আর কমেন্ট নৌ করলা হানতে মি হারৌ না পেলু, তো যেতা হোক। আজি বারো মি আহেসু, তো আমার মানু বাক্কা বাক্কা না আহেসি। তো অন্য মানু যেতা আসি, তারে মি ধন্যবাদ জানাউরি। তানু মোর ঠারহান হুনিয়া খানি খাংলায়া থাইবা। তো ওয়াও আহিয়া মোরে কথা গুজুরিয়া যিতারাগা। তো যাবা গুজুরতারা বাক্কা মিও গুজুরৌরি, নাইলেতে গুজুরানিহান নাওর। কালি মি টপিক আহানলো আলোচনা করেছিলু, ওহান ইলতাই জীবনে পল্লাকার কামহান ইলতাই নিজরে উবা করানি, নিজরে মানে ইন্ডিপেন্ডেন্ট মানু আগ হংকরানি। গুরগ অইয়া 23, 24, 25, বেশি অইলে 30 বছর পেয়া কামহান আমি গুর গুর করিয়া করানি লাগতই। ওহান যদি আমি না করিয়ার উতাইলে আমারতা পিছর জীবনহান জবরিয়া হিন পেইতাঙাই। আর না করলে তে নাইতই নাই, নিজর কাম তে নিজে করানি লাগতই। ওহান পল্লাকার কথাহান, জীবনর পল্লাকার পার্টহান এহান। এহান ও সময়হানি ওহানকা গুর করিয়া হিন পেয়া কামুতা করানি লাগতই। তার পিছেদে গিয়া, ওতার পিছেদে, নিজর গজে আমি যেবাকা উবা অইতাঙাইগা, নিজে ইন্ডিপেন্ডেন্ট মানু আগ অইতাঙাই। ইন্ডিপেন্ডেন্ট বুলিয়া মাতে রূপাই, পয়সাই, কামে কাজে অনা লাগতই। উসাদে অইলে অনার পিছেদে আমি সোসাইটির কাজে কাম করতাঙাই। সোসাইটি বুলিয়া মাতে আমার পরিবার, আমার সমাজ, আমি আমার কাদাবারাত যেতা আসি, তানুর কাজে কাম করানি থক বুলিয়া আমি খালকরুরি। তো এ দুহানি করে করে আর যেবাকা ওহান করতাঙাই, ওবাকা আমি, মানে, যেবাকা আমি তা কাম করতাঙাই, উতাইলে এসাদে অইলে হাব্বি যদি এসাদে অইয়ার, উতাইলে সমাজহান জবর হবা অইতই, হবা সমাজ আহান অইতই, হবা, আমারতা হাবি শান্তিলো হবা অইয়া থাপারতাই, এহান মি কালি মাতেছিলু। তো আজিও মি উহানে সাপোর্ট করুরি, তো আজিও উহান মাতুরি। তো যেতা হোক, হাবিহান হবা অইয়া থাইও, হবা অইয়া থাইয়া। হবা করে আমি কাম করিক, হাবিয়ানে তিলি হবা করে কাম করিক। আমারতা মানুর সংখ্যাহান আমারতা কম, ঔহানেতে মি খালকরুরি, আগ্গ মানু লেমেদে মাঙনি নাকরের। আগ্গ মানু লেমেদে মাঙনি নাকরের। আমি হাবিহান, হাবিহান, একেবারে হাবিহান, আগৌ না মাঙনি। এহানাত মোরে কুংগৌ না পাংকরলা বুলে না খালকরানি। হাবিয়ে অন্য মানুরে পাংকরানির দিকে বলি পাংকালিয়া থানা। এহান যেবাকা আমি হাবিহান অইতাঙাই, ঔবাকা আমি জবর পাংকালপা জাতি আহান অইতাঙাই। এহানর কাতে কিত্তাহান নাগই, জবর সুজা আসেগো পথগো। আমি কনাক্ত ডাঙর মানুর কথা হুনিয়া আমি যদি চলিয়ার, কথা হুনিয়া কিন্তু চলানি লাগতই। কিয়া বুললে, ডাঙর মানু এতা বয়স অইয়া যে বুদ্ধি অসে, বয়স অসে হানতে বুদ্ধি অসেতা। বয়স অইয়া যে বুদ্ধি অসে, ঔ বুদ্ধি উতালো তানু যেবাকা হুকাং উতারে মাত্তারা, এহান হুনানি থক। এহান হুনানি থক। এহান হুনতাঙাইগো বুলিয়া মনহানরে একদম প্রস্তুত করিয়া থনা। ডাঙর মানুর কথাতে হুনানি লাগের। এহান আপ্পানে মাত্তারাহান নাগই। তানু যে অভিজ্ঞতাহানলো, যে জ্ঞানহানলো, তানু সংসার এহান দেহিয়া, তানু নিজে হিকেসি, হিকিয়া তানু যে কথাহান মাত্তারা, ঔহান হুরকাং উতারকা হবারকাই মাত্তারাহান। ঔহানরকা হুরকাং উতাই আমার ডাঙর মানুর কথা হুনানি থক। মর ইমাই মাতলে মি এবাকাউ হুনুরি। মর ইমা মরাংত আরখানি বয়স অসেগো। বয়স অসে হানতে তেই মরাংত আরখানি নিয়াম হারপাসে। জীবন এহান তেই নিয়াম দেহেসে। জীবন এহান তেই মরাংত নিয়াম দেহেসে। ঔহানেতে তেই মাতেরে কথা উতা হুনানি থক। হুনিয়া নিজেও খালকরানি থক। খালকরিয়া হবা কাম এতাত আমি হাবিহান এসাদে আগর কথা আগই হুনিয়া চললে কতি নুঙেই অইবতা, কতি শান্তি অইবতা। হাই, মোরতা আরাক চিন্তাহান, আজি কিতা, এহান হাতি হাতিত আহের, ঔহান অইলতাই। মানু এতা যেবাকা নিজে হিনপেইতারা না। মানু এতা যেবাকা নিজে হিনপেইতারা, হিনপেইতারা, আগরে আগই টর্চার করতারা সাদে জীবনও আসে। ঔবাকাতে মানু এতা নুংশি কথা না নুকুলতই। কিসাদে নুংশি কথা নুকুলতো? ভিতরগতে কান্থিয়ান যেবাকা উঠাইলান্তে নুংশি কথা নাও নুকুলতই। উপেতে এমন অইতারা দৌগ পেয়া, ভগবান পেয়া না করতারা, উসাদে মানু আসি। কিয়া বুললে, ঔহান তানুর দোষহান নাগই। তানু এমন পরিবেশ আকহানাত ডাঙর অসি, ইয়াম্পা মানু সংসারে আসি উসাদে। নুই না পেতারা কাম উতা যেবাকাউ করে করে যেবাকাউ তানুরে জাতিয়া করতারা, উতা যেবাকা দেখতারা, ঔবাকা তানুর মন উতা বিষাক্ত পড়েরগা। বিষাক্ত মন আহানে কিসাদে হবা কথা মাততইতা? ঔবাকাতে নুংশি কথা না নুকুলতই। এহান একদম হাই কথাহান। মি ঔহান অন্তর্গত চিন্তা করে পারুরি, ঔহান খালকরে পারুরি, ঔহান হারপানি পারুরি। ঔহানরকা মোরতা হাবিরাং মোরতা হেইচাহান, উসাদে পরিবেশ উতা ডাঙর মানুয়ে করতারাতা। পরিবেশ উতা উসাদে ডাঙর মানুয়ে করতারা পরিবেশ, এসাদে মানুরে হিন করানি থকনি। এসাদে করিয়া মানুরে হিন করলে, ঔ মানুগো হিন পাসে মানুগোই মানুরে শান্তি নাও দিতই। হিন পাসে মানুগোই মানুরে শান্তি নাও দিতই। মি এসাদে করিয়া মাতুরি, মোর শৌশুমারারে যেবাকা মি বাগা দৌরি ঔবাকা মাতুরি, যা, তি হুদ্দা হবা অইলে নাইতই। তোর কাদার গরুগো শান্তি অয়া থানা লাগতই, হবা অয়া থানা লাগতই। কিয়া বুললে, তোর কাদার গরুগো যদি হবা নার, শান্তি নার, উতালে ও যদি চোরগো অর, উতালে তি শান্তি অয়া থা নুয়ারতেই। তোর গরুগো কতি তালা দিতেইগো, উগোই আয়া চোর করতই আগো। ঔহানেতে এ কথা এতা খালকরানি, মি হুদ্দা হবা অইলে না অইতই। মি হবানির লগে বাকি উতারও হবা করানির হতনা করানি। মি ঔহানে কালি মাতেছিলু উতা যে পৈলাকার তুপুহান আমি নিজরে হংকরিক, নিজে হংইয়া, নিজে উবা অইক আগে, তার পিছেদে বাকি উতারে হবা করানির হতনা আমি করিক। আমি যেহানি হারপাসি, মি যেহানি হারপাসু, এহানলো মি এরে কথা এতা গুজুরুরিতা। কিয়া বুললে মি মনাউরি যে মোর শৌশুমারা, মোর তলর উতা, মোর হুরকাং উতা, যেগো বালা, হবা অয়া থাকা। হবানি এহান একদম দরকারহান। এহান সাধনাহানর টেকিহান। হবানির হতনা করানি। হবানির হতনা আমি করানি লাগতই। হবানির হতনা ঔহান নিক্কাদিন করানি লাগতই। ঔ মরার আকপেয়া হবানির হতনা করানি, হবা কথা হিকানি, হবা কথা হুনানি, হবা কথা হুনিয়া হিকানি, আর হবা লেরিক পাকরানি, হবা হবা লেরিক পাকরানি। এহান ইয়াময়া দরকার অসে। হবা লেরিক, আমি আজিকালি লেরিক না পাকরিয়ার, আমারতা টিভি বা মোবাইল এতাই আমারে জবরেয়া সময় মাংকরের, কিন্তু হবা কথা হুনানিহান জবরেয়া থকসেহান। হবা কথা হুনানি, হবা লেরিক পাকরানিহান জবরেয়া থকসে। এতা হাবির ভিতরে সময় আহান নিকালিয়া, খানি সময় আহান নিকালিয়া লেরিক খানি পাকরানিহান দরকার। মি এগো নিংকরুরি নিকাদিন লেরিক খানি পাকরতৌ বুলিয়া। ঔহানেতে লেরিক ঔতা কাদাত থসু, কতহান লেরিক কাদাত থসু, এহান ঔখানি চাউরি, ঔহান ঔখানি চাউরি, এহান ঔখানি চাউরি, উসাদে অসু। তো, অইলেও মানে কাদাহানাত থইলে কিতারতা, সময়হান পেইলে, মি খানিপা সময়হান, 5 মিনিট আহান পেইলেও, পারেং দুহান পাকরলেও, পাকরানিহান অইতইগো। নাইলে তে পাকরানি নাঅর। এবাকা সংসারে এত কাম, আর এত, এত এহান উহান, উহান উহান করতে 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 সময়হান গিয়া পড়েরগা, লেরিক পাকরানির সময় না পাউরি। হাবিত্ত দুঃখহান মরতা উহান। কতি কিতা লেরিক পাকরানি থাগেলগা, কতি কিতা হারপানিরতা থাগেলগা। এহান খালকরলে দুঃখহান লাগের, কোনদিন পাকরতৌ, কোনদিন করতৌ। মি নিজে কাম খানি করিয়া থসু, কবিতা লেরিক আহান নিকালানি লাগের, গল্প লেরিক আহান নিকালানি লাগের, মোরতা য়ারি খানি করিয়া থসু। কুম্বাকা এতা হাবি করতৌ এসাদে লাগের। এরে কাম এহানও মোরতা জরুরি। এ কাম এহানও এতা হাবির ভিতরে, এ কাম এহানও না করলে নার। কিয়া বুললে মি এহান মনাউরি যে মোর ঠারহান ইউটিউবে আক্রম অইলেও মি গুজুরিং, ঘন্টা আহান সময় অইলেও মি গুজুরিং। ঔহানর কা মি এরে কাম এহান নিক্কাদিন করানি করি, এতা হাবি সময় নেই আনা তো মি আক্রমে পেট বহুরি। কিয়া বুললে, হুদ্দা আকহান উদ্দেশ্যহান মোর ঠারহান গুজুরানি। বেবি সিনহা আহিলি, চেয়া আসুগো মোর মানু কুম্বাকা আহিতা আহিতা মোর ঠারহান তোমার লগে কুম্বাকা গুজুরতৌতা। মি আকখুলিগো থাইলে মোর ঠারহানি গুজুরিয়া থাউরি। তো তি আহিলে হানতে মি আরাকউ হারৌ অইলু। কালিও কথা গুজুরিয়া আসিলাং, পিছেদে অন্য মানু আহিলা, ঔহানেতে তি গিয়া পড়লেগা হাই, প্রবীণ আহাসিল। তার পিছেদে তিও আহাসিলে। তার পিছে অন্য মানু আহিলা, তানু গুজুরানি অকরলা হানতে, তুমি বানিয়া থা পড়লাইগা। যেতা হোক, রাধে রাধে খুড়ি বুলেসে বেবিয়ে, তো মিও মাতুরি রাধে রাধে। রাধে রাধে বুললেতে হমাহান দেনা। রাধের নাঙহান লইলু মাইতে হমাহান দেনা। হায়, কালি হবা কথাহান মি মাতুরিতা, তানু হাবিয়ে মাততারা নাই, নমস্কার। তো কালি আগো আহাসিল অনুসন্ধান বুলিয়া, তা মোরে স্পেনিশ হিকার। মি আরাক সবাগারাংত হিকিয়া থাইতে, তাও হুনিয়াতে, তার পাছত মোরে হিকার। হিকেইল আর কি কালি আহান দুহান। নমস্কার, ঔহানরে কিতা মাততারা স্পেনিশে। তার পিছেদে তে মি মাতুরিতা, আমিতে আমার বিষ্ণুপ্রিয়া মণিপুরীত হমা জানেইলু বুলিয়ার। ঔহানতে তাও হিকলো, হমা জানেইলু ঔহান। তো হমা জানেইলু, তার মানে নমস্কার। আমি আগর আগর দেখলে হমা জানেইলু বুলিয়া মাতিক, নমস্কার বুলানি ঔহান। তো মি এহান বুলিয়া হিকেইলু, হানতে তাও হিকিয়া গেলগা। তো এসাদে করিয়াই আগর আগই শব্দ আগো তানুরাংত মি হিকতৌ, মোরাংত তানু হিককা, আমার ঠারহান হিককা। ঔহানেই ডাঙর কথাহান। হাই, বেবিয়ে কমেন্ট করলো হানতে মি বেবি আহাসে বুলিয়া হারপেইলুতা। নাইলে না হারপেইলু বেবি, তি আহাসত বুলিয়া। তো ঔহানেতে মি হাবিরে মাতুরি যে আহিলে কমেন্ট আহান করে দিও। মোরে দেখলে ইয়ামপাই মাততারা, ও তি লাইভ করুরি আমি দেখলাংগো, দেখলাংগো, এসাদে মাততারা। তে মি মাতুরি, আরে, তুমি আহাসো, তে মি কিসাদে হারপেইতু, আহিলে কমেন্ট আহান করে দিও বুলিয়া। মোর এপেই স্টুডেন্ট আসি, ঔতাই মাততারাতা যে, ম্যাম, তিতে লাইভ করুরি বুলিয়া মাততে। ও, তি কিসা হারপেইলে? তে মি আহিয়া দেখলু গতে, কিন্তু তোর ঠারহানতে মি হার না পাউরি নাই বুলিয়া মাতের। আর মাতলে হানতে মি মাতুরিতা রে, তি মোর ঠারহান হার না পেইলেউ, ইমে মাতা নিতে পারো নাই, মি অমুকগো আহাসু বুলিয়া। ঔতাতে মি তোর ঠারে গুজুরলুইস। ওহান বুলিয়া মাতুরি। তো, এপেইত কিন্তু ওহানান, মানে, মি মোর ঠারে গুজুরিয়া থাইলু, ওরে উমা দাস বুলিয়া আগই মাতিয়া গেলিগা, যেমন কল্পনা বাংলাদেশেত্ত আয়া মাতিয়া গেলিগা। তো, ওহানান হবা লাগের যে, আইয়া, কিন্তু কথাহান আগো দুগই মাতিয়া দিতারা। হাবিয়ে তে নাও মাত্তারা, কিয়া বুললে হাবিয়ে না খাং লাগিয়া চেয়া থাইতারা মোরে। এসাদে করিয়া একদম 10গো 15গো মানু আইতারাগো আকসাদে। আজি 28গো পে আহিলা। আকসাদে। আকসাদে 28গো মোরে কুপ করে চেয়া আসি মি কিতা গুজুরুরি বুলিয়া। তো কিয়া বুললে ঠারহানতে তানু হার না পাসি নাই। এহানেই মোর উদ্দেশ্য। মোরে খাং লাগিয়া চাকা। এটলিস্ট হারপেয়া যাগা, এগো কিতা মাতিরিগো বুলিয়া মোর চ্যানেলগত যেতাই নাই। মোর চ্যানেলগত গেলেগাতে বিষ্ণুপ্রিয়া মণিপুরী হানতে দেখতাই নাই। এহানেই মি মনাউরিহান। মোর ঠারহান মি হারপাকা, হার না পাকা, মোর ঠারহানতে মি মাততৌ। এহান মি মনাউরিহান। তো ওহানর কাই মি ঘন্টাহান সময় এপেইত বহুরি। হাই, আর খানি সময় বহিতৌ, কিয়া বুললে ঘন্টাহান না অসে। তো এহানাত কুঙ্গ কুঙ্গ আসো তুমি, কমেন্ট করলে মি জবর হারৌ অইতৌ, ও তাহলে তোমার লগে য়ারি দেনা পারতৌ। তোমার কোনো আঙকরানিরতা থাইলেও মি যেহানি পারুরি, ওহানি মি তোমারে। তো এহান করিয়া কিন্তু এতা করিয়া আহান কানাহান কিতা দূরেই দূরের মানু মি পাউরি। মোর কুরাং দূরেই আসি মানুরে মি পাউরি। তো ফেসবুকও আজিকালি মি কাম করুরি। আগে ফেসবুকে কাম নাও করেছিলু। আজিকালি মি ফেসবুকে কাম করুরি। মোরে ফেসবুকে ইয়ামপারা আয় এপেইত কাম করিয়া বুলিয়া। ওহানেতে না, মি ফেসবুকও আমার মানু এপেইত নিয়ামপা আসি, ঘুরি দিয়ে এপেইত আয় বুলতারা। তো ওহানেতে মি ফেসবুকও আজিকালি কাম করুরি। তো উপেইত যানার পিছেদে একদম পুরানা মানু আগো, একদম মি যেবাকা কলেজে তামকরুরি ওবাকাতে হুরকাং অসিলি ক্লাস 5, 3, 4-এ, 5-এ এসাদে তামকরলো। তে তেই মোরে দেহেসে, দেহিয়াতে মাতেরি, তি বেবি দিদি, তে মোর নাংহান, মি এমনে তপতি, কিন্তু মোর নাংহানও বেবি। বেবি সিনহা, মোর নাংহানও বেবি। গরে মোরে বেবি বুলিয়াই ডাকতারা। তো তি বেবি দিদি থাং বুলিয়া মোরে আঙকরলো। হানতে মি মাতলু, হাই, তিতে কুঙ্গো, তেতে বাত নাও চিনুরি মি। ডাঙর অসে কই ক্লাস 5-এ দেহেসু, 4-এ দেহেসু যোগে বাতে। ডাঙর অসে হানতে নাও চিনুরি, ফটোহান দেহিয়াও নাও হারপাউরি। পিছেদে তেই পরিচয়হান দিল আরতে হারপেই, ও আচ্ছা। তো ওহান নুঙেই লাগের, এতদিন পিছেদে তানু মোরে চিনিয়া মাত্তারা। আরাক আগো বারো মোর ম্যাডামগো, তেই, মি কলেজে, যে কলেজে তামকরলু, ও কলেজে তেই ম্যাডাম অয়া শান্তি দি। তে শান্তি দিয়ে আহিয়া বারো মাতেসে, তি কুঙ্গো মাচিং, আসলে দেহিয়া চিনা চিনা পারা আসে নাই, তো ওহানেতে, তি কুঙ্গো মাচিং বুলিয়াতে মোরে আয়া মেসেজ আহান দেসে। তে মি মাতলু, ও শান্তি দি, মিতে তপতি নাই বুলিয়াতে মাতলু। হানতে আরতা কিত্তাহান না মাতেসে, তো মাতে নুয়ারতু মোরে চিনল না কিতা। তো উসাদে করিয়া যেমন পুরানা মানুরে পেয়ার ওহান হবা লাগের। তো ইউটিউবে আমার মানু আসি, কিন্তু মোর পেতো আইতারা, কিন্তু মোর মানে আগেকার যে পুরানা চিনা মানু কিন্তু বাকাও পাউরি, যেমন আমার মোর বেয়ক আসে আইতারা কোনো সময়, আহিয়া কমেন্ট করতারা, মোর খুড়ার পুতক আহের, মোর ইমাও কোনো সময় আহিরি, তো মোর বেয়ক আরাক আগো দূরে থার তাও আহের, বোম্বে থার তাও আহের, তো কোনো সময় একদম হাবিয়ে নিজর নিজর কামে থাইতারা। তো উসাদে করিয়া পরিচয় অর বা এপিত যোগাযোগ আহান অর, এহানতে মুঙা মুঙিয়া গুজরে পারিয়ার নাই। ওহান আহান নুঙেইহান। তো মি, তানু মোরে এপিত লাইভ করানিকা মাত্তারা ফেসবুকে। তো মি করতৌ আর কতদিন কাম করে বেলিং। আর কতদিন কাম করিয়া লমকরলে মি ফেসবুকেও লাইভ করতৌ। করিয়া হাবির লগে গুজরানি মনাসু, উপেই চেং, উপেই, এমিতে মোরতাতে, মানে, ইউটিউবে করুয়া থাউরি হানতে মোরতা এহানে যেমন করে করে থায়াতে, তানু এহানে যেমন মোরতা সুজা আসে পারা আর কি। ফেসবুকে কোনোদিন না করেসু। তো মাতে নুয়ারতু কিসাদে ওই তো ওই করলে, হানতে মি করতেও পিছেদে আকরুম, করিয়া চেইতু ফেসবুকে, আর খানি কাম করে বেলে, খানি পাকা, মানে, এক সপ্তাহ, 2 সপ্তাহ অইল মি ফেসবুকে কাম করুরিতা। তো হবাই লাগের, এমনিতে জয়েন করেছু কুম্বাকাত্ত, কিন্তু কাম, মানে, রেগুলার কাম নাও করেছিলু। তো এখন এর 2 সপ্তাহ অইল ফেসবুকে রেগুলার কাম করুরিতা। আর মানে ওবাকা হারৌ নাপাছিলু কিসাদে করানিহান, এবাকা মি করানিহান হারপেইলু। লাই লাই হিকুরি এবাকাও, বাকি আছে হিকানি। তো সাদে করিয়া করুরি, তো আহিতু। মি লাইভ করানির আগে বাগেইতু, বাগিয়া লাইভে আহিতু। তো মি পেত আহিয়া করিয়া হবা পাউরি, ইউটিউবে মি জবর হবা পাউরি কাম করিয়া। কারণ ইউটিউবে 4 বছর ধরিয়া কাম করিয়া মি ইউটিউব এহানরে, এহান নিয়াম নিজরহান পারার মোরতা। কিছুদিন করিয়া আসু হানতে, এহানেই মোরতা নিয়াম নিজরহান পারাসে। তো অহানাকা নিয়াম করুরি, কিন্তু মোর শৌশুমারাই বারো উপেতি ডাকতারা, তি উপেত আয়, উপেত আয় বুলে, যেতাও তানু উপেতি ডাকতারা, আমার মানু করলে হারৌ অইতেই, হবা অইতেই, হবা লাগতই বুলিয়া। এপে মাঝে আমার মানু কম আহিতারা সাদে মাততারা। আসলে, আরে, ইউটিউব, আমি যে কাম করিয়ার, এহানা, এর চা দেনা হানতে, চা দেনার পিছেদে যেমন কমেন্ট আহান করানি, কমেন্ট আহান করলে হারপেয়ারতা। ওপে মাঝে, মানে কমেন্ট আহান করিলে জবর মানে হারৌরি মি। হুদ্দা মি নাগই, যে কোনো কন্টেন্ট ক্রিয়েটর যেতা কাম করতারা। কিয়া বুলে, হিনপেয়া করতারা নাই। মোরতা ভিডিও আকিয়ান করতে ইয়াম্পা সময় লাগের। ভিডিও আকিয়ান করতে ইয়াম্পা সময় লাগের। কিয়া বুলে আমিতে সাঙুয়া নৌ থায়ার নাই। যেবাকা মানে ঘরর কাম করিয়া লমর উপেতেই তো খানি সময় আহান থায়ার 1-2 ঘন্টা জিরিয়ার উপেতে করিয়ারতা। ওহানেতে ইউটিউবর কাম বুলি আমি কোনো করানি নোয়ারুরি মিতে। তো ওহানেতে মোরতা, মানে ইউটিউবে ইয়ে করতে, এই ভিডিও করতে নিয়াম্পা সময় লাগে। কিসাদে করলু কি জানে, সপ্তাহে দুগো, তিনগো দিয়া পারলু। তো এবাকাতে মি সুপ করি নোয়ারুরি। এবাকাতে এডিট করতে মোরতে ইয়াম্পা সময় লাগে। আগে বারো না মি এডিট নৌ করলু। মি ডাইরেক্ট ইয়ে করলু, ডাইরেক্ট মানে এই ভিডিও করে বেলিয়া ডাইরেক্ট দিয়া বেললু আর কি। কিন্তু এবাকা বারো এডিট ওহান হিকেছু, এডিট ওহান হিকেছু, হানতে এডিট না করলে নুই না লাগে। ওহানকা মোরতা আগেকার যেতা ভিডিও তা, মানে উইদাউট এডিট করেছুতা নাই, ওহানেতে খানি আহান মানে আগেকারতা নাই, পয়লা করেছুতা। কিন্তু এবাকা এডিট করানি হিকিয়াতে এডিট করতে গাতে একদম ইয়াম্পা সময় লাগে। দিন আহান করলু, পয়লা স্ক্রিপ্ট তাই করানি, ইকরলু হাইতে, ইকরতে সময় না লাগে। ইকরিয়া হদে ওহানরে ভিডিও করলু, ভিডিও আকদিন করলু, আকদিন ইকরলু, আকদিন ভিডিও করলু। তার পিছেদে এডিট করতে তে একদম 3 দিন, 4 দিন লাগে পড়েরগা। তে সপ্তাহানাত আগো ভিডিও অর মানে। তে ওয়াটি খিনপেয়া যেবাকা করিয়ার, উতার পিছেদে যদি আইয়া ভিডিও আহান চেয়া যদি কুঙ্গয়ও হবা আসে, ও এসাদে করিস, এসাদে করিস বুলিয়া মাতলেও হারৌ লাগের। এহানতে এসাদে অসে, তুমি এহান এসাদে করলে হবা অইতই বুলিয়া মাতে দিলেও জবর হারৌ লাগের। ইয়াম্পা পাংকাল পেয়ার। তো ওহান নাইলেতে, মানে হিনাহান লাগের আর কি। ও মানে কাম করানির যেহান ইয়েহান, শক্তিহান, পাংকালহান না পেয়ার পারা। আর হবা কমেন্ট আহান পেইলেতে একেবারে কি হারৌ লাগেরতা, কি হবা লাগেরতা, এবাকা হে বইয়া করে বলতো নাকি আর কি। তো তোমার কমেন্ট আকেহানে আমারে নিয়াম্পা পাংকাল দের। তো হাব্বিরেও মি হেইচা জানেইতৌ যে আহিয়া চা দিয়া হবা ইলেও হবা আসে বুলিয়া মাতে দিও। আর হবা নাইলেও হবা নাসে বুলিয়াও মাতিও। হবা নাসে ওহান কিয়া হবা নাসে, কিসাদে করলে আর খানি হবা অইতই, ওহান মাতেইলে জবর যে কোনো ইউটিউব করতারা মানুরকা, বা যেতা ফেসবুক করতারা উতারকা হবা লাগের। তে হাবিত্ত ডাঙর কথাহান কিতা, আমার ঠার এহান মি গুজুরুরি নাই। আমার ঠার এহান গুজুরুরি, আমার ঠার এহান যেবাকা মাতুরি, করুরি। ওহানাত মি নাং নৌ মাতিং, আমার নিজর বেইবুনি আকতা আই, তানু মানে উল্টা করিয়া মাততারা। তুমিতে কি মণিপুরী? তুমি হারপেইতারাই মোর কথাহান অইলে। তুমিতে কি মণিপুরী? তুমিতে মণিপুরী নাগই, তুমিতে মিয়াং নাই, উতা নাই, মোর চ্যানেলে গেলেগা ইয়াম্পা সাদে কমেন্ট পেইতারাই। তো পয়লা পয়লা আহান দুহান মি উত্তর দিলু, কিন্তু পিছেদে হরিতা পানে এতা গুজরিয়া কিতা কানা, মাতিয়া কিতা কানা, নিজর কামহান করিয়া গেলেগা লমইল। এবাকাও দুগো তিনগো এসাদে করিয়া, মানে, আগইতে গালিয়াও গেছেগা মোরে। কিতা গুজরুরিতা তি এতা বুলিয়া, মণিপুরী ঠার বুলিয়া। উসাদে আর কি। তো উসাদে করিয়াও মাতিয়া গেছেগা। তো এবাকাতে উতা কথা হুনিয়া থালেতে আগুয়ানিতে নাইতই নাই। তো মি না উসৌরি, কিয়া বুললে, যেগো যেসাদে উগইতে উসাদে কথাই গুজরতই নাই। হবা মানু হবা কথা গুজরতাই। আর হিংসা আসি, উল্টা পুল্টা মানু, তো উতাতে তানু উসাদে কথাই গুজরতাই। তো উহানর কা দুঃখ নি নাগই, কিন্তু তানুর তা মানে কতি খেয়া কাম নেই অসে, যে আহিয়া উতার উহান মাতানির কা, হিনপেয়া, বহিয়া, করিয়া, উহান সময়হান মাং করিয়া, উহান মোরে মাতিয়া, তানু হারৌ অইতারা। তো যেতা হোক, উসাদে মানু আসি, তো উহানর মাঝে কাম করানিহান সুজা কথাহান নাগই। হানতে মি মোর বেইবুনিরে উহানর কা মাতুরিতা না। মানুয়ে আমারে কিয়া তল করতা? মানুয়ে আমারে কিয়া তল করতা? কাদানিহান খালকরলে। কিয়া তল করতা এতা আমারে মানুয়ে? কিয়া? আমারতা কিতা নেইয়া? আমারতা বুদ্ধি নেইয়া? না আমারতা কিতা কাম করে নুয়ারিয়া? না আমারতা ধন পয়সা নেইয়া? না আমারতা কিতা নেইয়া? আমি শিক্ষা নেইয়া, না দীক্ষা নেইয়া, না আমারতা কিতা নেইয়া আমারে মানুয়ে তল করতা এতা? মি উহান মাতুরিতা, মোর হাব্বি বেইবুনিরে মি এহান মাতানি মনাউরি, যে আমারতা যেতা যেতা আসে, আমি নিয়ামপা একদম বুদ্ধিমান জাতি আহান আমি। মি উহানলো হারৌরি যে আমার মানু কিন্তু বহুত বুদ্ধি আসে। তো এরে বুদ্ধি এতারে কামে লাগে। বুদ্ধি কিন্তু থাইলে হুদ্দা নাইতই। এহান আহানউ আলোচনার টপিক আহান। বুদ্ধি থাইলে হুদ্দা নাইতই। বুদ্ধিহানরে কামে লাগেইয়া আগুয়ানি লাগতই। বুদ্ধিহানরে কামে না লাগিলেতে বুদ্ধিহানে কানা নেই। আমি যদি চহা দারসে দাহানরে আমি বেলা দিয়া থইয়ার, উতালে ঔ দাহানলো কাপানিহান অইতই। ঠিক উসাদে, আমারতা যে বুদ্ধি আসে, এরে বুদ্ধিহানলো আমি কাম করানি লাগতই। বুদ্ধিহানলো যদি আমি কাম না করিয়ার, উতালেতে কানা নেই, থায়া কানা নেই। আমার মানুরতা হাবিরতা বুদ্ধি আসে, মি উহান বারে বারে মি মাতুরি, যে নিয়ামপা বুদ্ধি আসে, এরে বুদ্ধি এতারে আমি সময়ে কামে লাগিক, হবানেই কামে আমি না থাইক, হবানেই কাম না করিক, হবানেই কাম বুললেতে ওদের সুখ না জানি। এহানাতে ডাঙর মানুর কথা হুনানির কথা মি মাতুরিতা। ডাঙর মানুয়ে যেবাকা মাত্তারা না কথা, উবাকা কিন্তু হুনানি থক। এহানতে হবানি না বুললেতে না করানি, না হাইহান মাত্তারা বুলিয়া। কিয়া বুললে ডাঙর মানুতা আপ্পানে বুজন অসেতা নাগই। মি বারো মাতিং, মি এবাকাও মোর ইমাই কথা আহান মাতলে মি হুনুরি। আর মোরে মাত্তারাতা, তি মাতলে তোর ইমাই হুনিরি, এসাদেও মাত্তারা। মোর বেইবুনিও ওসাদে মাতলা। হুদ্দা ইমে, বেবিয়ে মাতলে ইমাই হুনিরিগো বুলিয়া। আসলেতে কিহান বুললে মি হাই, মি ইমারে কথা আহান যদি মাতুরি, ইমা, এহানতে এসাদে অসে। ইমা বুলিয়া পইলা ডাহাই বুলিয়া, বানা পেয়া, ইমা, আমি এহান এসাদে করিক নি ইমা, এহান এসাদে করলে হবা অইতই গো ইমা। এসাদে করিয়া মাতলেতে কিয়া না হুনতো মোর ইমাই? যে কোনো মানুয়ে হুনতাই। নাইলেতে উসা না মাতিয়া শাক্তি করেও মাত্তারা নাই। আপ্পানি মে হারৌ নাপেয়া গুজুরিরিতা। ইম্পানিয়া থাক। এসাদেও মাত্তারা জিয়া জিপুতে মালক লকেরে। জবর অপরাধ। এসাদে মাত্তারা বুড়া আসে বুলিয়া। বুড়া আসত গই কিতা দৌ মহম্মদ দিয়া থাক নেই। আপ্পানে সংসারর কামে হারৌ নাপেরি গই বুলি। এসাদে মাতানির সাহস কুরাংত পেইতারাতা? এহান একদম থক নেই। এহান একেবারে থক নেই। ওহানর কা হাবি মানুর লগে একদম নলইয়া, হবাইয়া, নুংশি করিয়া গুজরানির হতনা করানি। এহান সাধনাহান, এহান কথাই হাব্বিতা নাই। কথাই হাব্বিতা। কথাই মানু মরের, কথাই মানু জিংতার। কথাহান সাংঘাতিক জবরহান। নুংশি করে গুজরানির হতনা আমি করি, কিয়া বুললে ডাঙর মানুরতা দেহিয়া হুরকাং তাই হিকতারাগো। এহান যেবাকাউ খালকরানি। মিতে মাতে বেললু কান্থিহানে। কিন্তু পিছে গিয়া নুঙেই নালাগেরগা, কিন্তু ওহানে লাভ নেই। ওহানেতে নিজর গজে কন্ট্রোল থনা এহান একেবারে জরুরি। থতাহান কন্ট্রোল করানি, মনহানরে কন্ট্রোল করানি। মনহানরে নিজর নিয়ন্ত্রণে থনা, নিজর মনে উসাদে আলকরিয়া থনা পারানি, এহান সাধনা, এহান করানি। মনেইলেই নাইতই, হুদ্দা মনেইলেই করানি নার। আর এহান মি মনাসুহান নাইল বুলিয়া মরানিরও দরকার নেই। নাইলে নাইতে পারে, নাইলে নাইতে পারে। কিন্তু ওহানলো একেবারে মরানির দরকার নেই। আর আরাক আগর কা যদি মি মোর স্যাক্রিফাইস করুরি, মি যদি ত্যাগ করুরি, মোর সংসার এহানর কা যদি মি ত্যাগ করুরি, উতালে উতাত্ত জিঙে ডাঙর কথা আর কিতা আছে? ওহানাত্ত জিঙে ডাঙর পানা আর কিতা আছে? মি এহান খালকরুরি যে সংসারর কাজে, আগর কাজে আগই আমি ত্যাগ করিক। আগর কাজে আগই আমি ত্যাগ করানির ঠেকি হারৌপা কথা আর কিতা আছে? মিতে এসাদে খালকরুরি। ঔ ত্যাগ ওহানাত্ত যে রেজাল্টহান অইতই, যদি হবা রেজাল্টহান অইতই, উতালে ওহানাত্ত জিঙে হারৌপা কথা কিসাদে আছে? মোর দিদিমণি আগর কথা মি এপে মাঝে মাতানি মনাউরি আজি। হবা কথাহান মাতুরিহান ওহানেতে মি আসলে সোশ্যাল মিডিয়াত নাং পাল করিয়া মাতানি ওহান নুঙি নাপাউরি। ওহানকা নাংহান নৌ মাতিং, মোর দিদিমণি আগো, তেই মোর আদর্শ মানু আগো। তেই সংসার ওহানর কা এমন ত্যাগ, এমন ত্যাগ। তেই নিজে চাকরি করলো, আমারে বাগা দিল। তেই এমন হবা নুইপা গর আগত তেই বিয়া অয়া আহেসে, তেই নিজে চাকরি করলো, তেইর গর গিরক চাকরি করলো, আনতে হৌরক চাকরি করলো, গরে নিয়াম্পা সম্পত্তি। তানু মনেইলেতে দগিয়ে গিয়া, শৌশুমারালো গিয়া, বুলানি 100 বার পারতারা। বছরে এক খুরুম বুলাত জানাতে 100 বার পারতারা। নোয়ারানির কোনো প্রশ্নই নেই। কিন্তু মোর দিদিমণিগরে মি দেহেসুতা যে সংসারে, দিদিমণির যেগো হৌরিয়ক আসিলি, তেই মানে নোয়ারা পানি অসিলি আর কি, নিয়াম অইয়া। ওহানেতে তেই কোনো মানুরেই তেই ঠাচা করে নোয়ারলো। তেই দিদিমণির গজে নিয়াম বিশ্বাস আনতেতা। ওহানেতে মানে দিদিমণি যদি কুরাং জিরিগা, উতালেতে মিতে মরলো নাই। এরে মোর, এরে বহকেও যদি কুরাং জিরিগা, উতালেতে মিতে উদ্দা মাতেও। উতালেতে মিতে মরলো নাই। গরে ইয়াম্পা কামর মানু, তানুরে পাং করে কুরা মানু আসি, গরুত মানু নেই তা নাগই, হাব্বি আসি। ওইয়াও দিদিমণিগো জীবনহান বুলাত নাগেলিগা। এহান মোর আহিগলো দেহেসুহান। তেইতা পয়সা থাইয়াও তেই এহান করলোতা। খালকরিয়া চেক চেক। তেই কিতা এতে আগে এহান করলোতা। হুদ্দাই মে ঔ বিশ্বাস ওহান তেই হৌরিয়কর যেহান বিশ্বাস, ঔ হৌরিয়কর মনহান থনার কা এরে আগে এহান তেই করলোতা। তেই পিছেদে গিয়া আক্রম না দেখরুম তেই উলাত গেছিলিগা পাউরি। কিন্তু আর আগে হৌরিয়ক দৌনার পিছে গেছিলিগা পাউরি। উতার হৌরিয়ক থাইতে কোনোদিন তেই বুলাত না গেছেগা। এহান মি এরারিহান এরে কারণে তিলুতা। এহান করেছে আরো। তেইতা কতি আশীর্বাদ, তেই যে আজি বহুত হাবি মানু আছি, হাবিহান হবা আছি। এহান আশীর্বাদহান, এহান আশীর্বাদহান। এহান বুজনর আশীর্বাদহান, গুরুজনর আশীর্বাদহান। এহান নেই ডাঙর কথাহান, হানতে তেই বুলিয়া যেহান হারৌহান, হারৌপাহান পেইলইস, উতাত্ত যদি শৌশুমারা মানু অসি ওহানেই তেরাং ডাঙর পাওনাহান নাই। শৌশুমারা মানু অসি ওহানেই ডাঙর প্রাপ্তিহান বুলিয়া মি খালকরুরি। জীবনে হাবিত্ত নুঙেইপা মানু উতা জিয়া জিপুত মানু অসি, হবা মানু অসি। মোর মতে উতাই নুঙেইপাতা। ধন পয়সা থাইলে নুঙেইপাতা নাগই। যে মানুর জিয়া জিপুত ধন পয়সা থাইও মানু নাসি, ঔ মানুতা হাবিত্ত লেইরাপাতা। ধন পয়সাই মানুরে নুঙেইপাতা না বুলের। যে মানুগরাং ব্যবহার, আচার ব্যবহার, ধর্ম, জিয়া জিপুত মানু ইয়া আসি, উতাই হাবিত্ত নুঙেইপাতা। পয়সালো নুঙেইপাতা বুলিয়া মাতানিহান মোর মতে পয়সা থাইলে নুঙেইপাতা নাগই। মনর নুঙেইহানে হাবিত্ত ডাঙর নুঙেইহান। মুঙহানাত যেবাকা দেখতই, নিজর জিয়া জিপুত মানু অসি, মানুয়ে তানুরে গণ্যমান্য করতারা, সম্মান দিতারা। ঔ হারৌপাহান, ঔহানে, ঔ হারৌহানে নুঙেইপাহান, মনর নুঙেইপাহান, হাবিত্ত নুঙেইপা মানুগতা তেই, মোরতা সাদে লাগের। ঔহানেতে ঔহান কিসাদে অরতা, ঔহান আশীর্বাদেত্ত অরতা। গুরুজনর আশীর্বাদ পানা লাগের। গুরুজনর কথা হুনতে একদম মুরগ নঙিয়া হুনানি। মুরগ নঙিয়া হুনানি। কিয়া বুললে, গুরুজনে হবার কাজেই মাততারাতা। গুরুজনে কোনোদিন শাক্তির কাজে কথা না মাততাই। ঔহানরকা গুরুজনর কথা হুনি, গুরুজনর কথা হুনিয়া আমি হবা কাম করি, হবায়া থাইক, নিজর হবার লগে অন্য মানুর হবা করানির হতনা করিক। পয়লা নিজরে হবা করানি, হংকরানি, তার পিছেদে অন্য মানুরে সহায় করানি, হবা করানি, এতা করিক। এসাদে করলে আমি এতা আমার সমাজহান, আমার মানু এতা হাবি নুঙেইয়া, হবাইয়া থাইতাই, এসাদে মোরতা ধারণাহান। মি খালকরুরি, মি যেহানি হারপাউরি, এরে কথাতাই মি এপে মাঝে মাতানি মনাউরি। আরো মি হাবিত্ত ডাঙর কথাহান, হুদ্দা কথা মাতানিহান নাগই, মোর ঠারহান গুজুরানিহান। মি বারে বারে মাততৌ, মি এপের মাঝে আহুরিতা, মোর মনর কথা, মোর য়ারি এতা, মি আমার ঠারে মাতানিরকা। আমার ঠারে গুজুরানিহান, মোর পয়লাকার কথাহান। ঔহান পরং পরং করে গুজুরিং, মাতিং, এহানেই মোর পয়লাকার উদ্দেশ্যহান। ঔহানরকাই মি এপেইত আয়া আহান দুহান কথা মাতুরি, সমাজহান নিজে নুঙে অনির লগে সমাজহান নুঙে করানি কাম করিক। মি যদিন চাকরি বাকরি করলু, সংসারর কাজে কাম করলু, যে আজ মোর শৌগ হংকরলু, যেহানি পারলু হানি করলু। এবাকা মি রিটায়ার করানির পিছে সাঙুয়া আসু। ঔহানে মি দূরেক থায়া সমাজরকা যেহানি পারুরি, ঔহানি করানির হতনা করুরি। তুমি আয়া পাংকররাই। আজিও বেবি আহাসে। আমার মানু নাহাসে, নাহাসে বুলতে বুলতে তে আহাসে। আরতা কুংগো আহাসে তো কিয়া বুললে কমেন্ট নাও করলেতে মি হারৌ নাপাউরি কুংগো আহাসি। ঔহানেতে মি আরতা ইয়াম নাও থাইতৌ, কিয়া বুললে কমেন্ট নাও করতারা হানতে ইয়াম গুজুরিয়া থানাহান মোরতা হাইদে দিন এহান মোর মনর কথাই গুজুরলু কিতাম নেই, ঔহান আহান হবা আসে। তো যেতা অক, হাবি আহিয়া ইয়ো দে বাকাও, মি খানিক ইম্পানিয়া থাইং। Hello. Comment করে দেই, কমেন্ট করলেহে মি কমেন্ট পাকরানি পারতৌ। হ্যালো। আরতা মি ইয়াম সময় না বহিং, কিয়া বুললে মানু আইতারা হানতে বেলিয়াও জানানার, কিন্তু কমেন্ট নাও করতারা। হানতে হ্যালো। হ্যালো। আজিকার লাইভহান মি লম করতৌ, কিয়া বুললে কমেন্ট নাও করতারা, মি খানি বাসা ছিলু। কিন্তু এবাকা নাও আহিতারা, কমেন্ট না করতারা, আহাতিয়ারা মানু নিয়ামপা। কমেন্ট না করতারা হানতে মি লম করানি মনাসু। বারো নাইতাঙাই আরাক লাইভ আহানাত। আবকচা বানা নুংশিলো মি আজিকার লাইভহান লম করিং। সো, যারা যারা উপরে আছেন আপনারা কমেন্ট করুন, নাহলে আমি আজকে লাইভটা শেষ করব। কমেন্ট করছেন না, আপনারা আসছেন, কমেন্ট করছেন না, তাই ভাবছি আজকে লাইভটা শেষ করি। আপনারা এসছেন যখন কমেন্ট করুন, কমেন্ট না করলে আমি আর বসবো না, শেষ করব ভাবছি। ধন্যবাদ জানাই এসে যুক্ত হওয়ার জন্য। আমার চ্যানেলটাকে আপনারা ভিজিট করুন। ভালো লাগলে লাইক করবেন, কমেন্ট করবেন, সাবস্ক্রাইবও করে দেবেন, পাশে থাকবেন। আর ধন্যবাদ যুক্ত হওয়ার জন্য। হ্যালো। আপনারা আসছেন, কথা বলুন। হ্যালো। নিয়ম প্রমাণ অইতারা, ঔহানেতে মি লমকরে নুৱারিয়া হিনপাসু। মানু আহিলে নুঙি নালাগের, থক্ক লমকরে দেনা। যেমন, তানুর মুহানা দুহারান, তানু আহাসি মোর ঘরে, মি থক্ক দুহারান গাটেইলু, সাদে লাগতই। তো লমকরানি মনাসু কিয়া বুললে কমেন্ট নাও করতারা হানতে। আয়া চেইতারা, কিতা হান্না গুজুরিয়া চেইতারাগা। So thank you everyone for joining me. Let me conclude today. As you are not commenting, not liking, So, let me conclude. ধন্যবাদ সবাইকে। কমেন্ট করছেন না, তাই আমি ভাবছি শেষ করব। আবার দেখা হবে, আমি কাল আবার লাইভে আসব। সবাই ভালো থাকবেন। Meet you again. এখনো লোক আসছে। মোৰ এটা মনত আছে, ডিচিপিএলত যেতিয়া গৈছিলোঁ, আৰু তাত ইণ্ডাষ্ট্ৰিয়েল, তাত মানে আমি দেখুৱাইছিলোঁ যে প্লাষ্টিকৰ পৰা, প্লাষ্টিক বুলি নকয়, পলিমাৰ বুলি কয়, পলিমাৰ। তাৰ পৰা কেনেকে দানাবোৰ বনায়। সেইটো দানা প্ৰথমতে ইণ্ডাষ্ট্ৰিয়েল ষ্টেজ যেতিয়া ডিচিপিএল নাই, কৈছে কি, এইবোৰৰ পৰাই চব বস্তু বনায়। প্লাষ্টিকৰ বা কি হ'ব, কি হ'ব, কি হ'ব, য'ত যি প্লাষ্টিক হ'ব, চব হ'ব। ডিচিপিএলত যেতিয়া গ'লো, আকৌ সেই একেখিনি বস্তু। চাবলৈ এনেকে এমুঠি লৈ আহিছোঁ, মোক কৈছে, আপুনি নিব পাৰে, আৰু চিনাকি চব। এতিয়া মোৰ সেই কথাটো মনলৈ আহিছে। কলপাতেৰে যদি এনেকুৱা বনাই, যদি এনেকুৱা বিকি উলিয়াই দিয়া যায়, মটৰ খেতি কৰিব দৰকাৰ নাই। হেল্ল'। মটৰ খোৱাতকৈ কলপাতটো হাবিয়ে বননিয়ে খাব। এইটো বাদ দিয়া। আমি যে চেনি খাওঁ, খোৱা চেনি, চেনি কালাৰটো হোৱাইট কেনেকে? মইতো শুনি মোৰ মাথাটো গৰম হৈ গৈছে, আকাশে কৈছে, আপুনি গম পায়? একদম হোৱাইটনেছটো তাৰ পৰা বগা, নহ'লে গুৰ কি হয়? এনে কুঁহিয়াৰৰ পৰা পেৰিলে গুৰ, গুৰটো কি হয়? ৰঙা হয়, ৰঙা বা কিবা এটা কালাৰ। তাৰপিছত কৈছে, মই কৈছোঁ, এইটো ৰিফাইন কৰে আকৌ ৰিফাইন কৰোঁতে। তাৰপিছত ইউটিউবত মই নিজে দেখিছোঁ। সেইটো নীলা হয়। সেইটো কৰিলে হয়। সেইটো সঁচা নে মিছা? এতিয়া কণীটো এআইও আহিব পাৰে। কোনটো এআই মই নাজানো। প্লাষ্টিক এআইৰ আগতেতো আমি প্লাষ্টিকৰ কণীৰ কথা শুনিছিলোঁ। আজকে শেষ করব। আসলে আপনারা সবাই আসছেন, কমেন্ট করছেন না, তাই আমি ভাবছি শেষ করব। সবাইকে ধন্যবাদ। নমস্কার, ধন্যবাদ।